ఈరోజు మనం క్యాఫ్లాన్ పౌడర్ గురించి తెలుసుకుందాం. క్యాఫ్లాన్ పౌడర్ ఏంటంటే మేకల్లో కానీ గొర్రెల్లో కానీ వచ్చే దగ్గుని నియంత్రించడానికి ఉపయోగిస్తారు. ఇది మనం మార్నింగ్ ఒక 5 గ్రాములు, సాయంత్రం ఒక 5 గ్రాములు మేకకి చిన్న ఉండలుగా చేసి మనం నోట్లో వేయచ్చు. ఇది మామూలుగా జలుబు అంటే కుంటలో నీరు తాగటం వల్ల, వాటి వల్ల సీజనల్ వల్ల వచ్చే మామూలు డిసీజ్ వల్ల అయితే చిన్నపాటి దగ్గు అయితే మనం వీటితో కంట్రోల్ చేయొచ్చు ఈ పౌడర్‌తో. అండ్ ప్రతిసారి యాంటీబయాటిక్‌లు వాడటం కంటే ఇది కొంచెం ఉత్తమం. దీనివల్ల జీవం కూడా ఆరోగ్యంగా ఉంటుంది. ఇది సివియర్ దగ్గుకైతే పనికిరాదు. మామూలు దగ్గు అలాంటి వాటికైతే ఇది చాలా బాగా పనిచేస్తుంది. ఈ కంపెనీ తెచ్చుకోండి. ఆయుర్వేదంది చాలా బాగా పనిచేస్తుంది దగ్గుకి క్యాఫ్లాన్ పౌడర్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్.